នេះវត្តដល់ខ្ញុំបាទទីនសាការ្យាសូមជម្រាបសួរលោកនេនអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃសុក្រ12រោចខែមករាឆ្នាំរកានៅប៉ាសាក់ពុទ្ធសករាជ2565បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកស្ដាប់ព័ត៌មានប្រចាំថ្ងៃ លោកហ៊ុនសែនចំអល់ឲ្យសហគមន៍អន្តរជាតិដាក់ទណ្ឌកម្មបង្កទ្រព្យសម្បត្តិលោកនិងទ្រព្យសម្បត្តិមន្ត្រីរដ្ឋាភិបាលដទៃទៀតរដ្ឋាភិបាលកម្ពុជាមិនទន់អេរយាបតជាមួយអាមេរិកជាថ្នូវនឹងការសុំដកទណ្ឌកម្មបិទវីសាមន្ត្រីការទូតរួមនឹងព័ត៌មានសំខាន់មួយចំនួនទៀត បាទជាបន្តទៅនេះខ្ញុំបាទទីនសាការ្យាសូមជូនព័ត៌មានពលសាស្ត្រា លោកនេះជាទីមន្ត្រីតឡាការកម្ពុជាសម្រេចមិនលើកយករឿងក្តីរំលាយគណៈបកសង្គ្រោះជាតិមកជំនុំជម្រះឡើងវិញតាមពាក្យប្តឹងរបស់តំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិលោកអ៊ូចាន់រ៉តទេកាលពីថ្ងៃទី8ធ្នូលោកមេធាវីផែងហេងតំណាងឲ្យសមាជិកសភារបស់គណៈបកប្រឆាំងលោកអ៊ូចាន់រ៉តបានដាក់ពាក្យប្តឹងសុំឲ្យតឡាការកម្ពុជាជំនុំជម្រះសារជាថ្មីលើសំណុំរឿងរំលាយគណៈបកសង្គ្រោះជាតិនិងសុំរក្សាការពារសមាជិកភាពតំណាងរាស្ត្រ
ប្រកាសរបស់តុលាការនៅថ្ងៃសុក្រនេះ បានបញ្ជាក់ហេតុផលថាមូលហេតុចៅក្រមមិនចំណុំចម្រាស់រឿងក្តីនេះឡើងវិញដោយសារសាលដីកាកាលពីថ្ងៃទី16ខែវិច្ឆិកាមិនត្រូវបានអនុញ្ញាតឲ្យមានការបើកការចំណុំចម្រាស់សារជាថ្មីទេគឺសាលដីកាបាត់ផ្លូវតវ៉ាសាលដីកាដដែលនោះក៏បានសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិនិងផ្អាកមន្ត្រីថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិចំនួន185រូបមិនឲ្យធ្វើនយោបាយរយៈពេល5ឆ្នាំ បាទលោកនាយកទីមេត្រីអតីតប្រធានសហជីពសេរីកម្មករនៃព្រះរាជាណាចក្រកម្ពុជានិងជាសមាជិកក្រុមប្រឹក្សាខ្លមមើលពហុវិស័យនៅកម្ពុជាលោកជាមនីស្នើទៅសហភាពអឺរ៉ុបឲ្យដាក់ទណ្ឌកម្មមកលើរដ្ឋាភិបាលលហ៊ុនសែនឲ្យកាន់តែលឿនកាន់តែល្អការលើកឡើងរបស់លោកជាមនីនេះគណៈសហភាពអឺរ៉ុប ប្រមានទៅដល់លោកហ៊ុនសែនថាបើនៅតែមិនព្រមស្ដារស្ថានភាពរំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យឡើងវិញទេនោះគឺបរដ្ឋខ្មែរទូទាំងនគរនិងរងទុកវេទនាជាមិនខានបាទលោកវ៉ែនសមិតរាយការណ៍លោកជាមនីដែលត្រូវជាប្អូនប្រុសលោកជាវិជាប្រធានសហជីពសេរីកម្មករនៃព្រះរាជាណាចក្រកម្ពុជាដែលត្រូវឃាតករបាញ់សម្លាប់កាលពីឆ្នាំ2004យល់ថាបើសហភាពអឺរ៉ុបដាក់ទណ្ឌកម្មមកលើរដ្ឋាភិបាលលោកហ៊ុនសែន ដូច្នេះគឺលោកហ៊ុនសែនងាកមករកផ្លូវចរចាបញ្ចប់វិបត្តិនយោបាយជាមួយគណៈបកប្រឆាំងលោកបន្តថាអ្វីដែលសហគមន៍អន្តរជាតិដាក់សម្ពាធមកលើរដ្ឋាភិបាលលោកហ៊ុនសែនជាបន្តបន្ទាប់ដូច្នេះព្រោះរដ្ឋាភិបាលរំលាយគណៈបកសង្គ្រោះជាតិចាប់ខ្លួនលោកប្រធានគណៈបកប្រឆាំងនិងកំពុងរំលោភសិទ្ធិដែលធ្វើឲ្យប៉ះពាល់ដល់ដំណើរការលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជា ការដែលយើងឲ្យបកប្រែខុសត្រូវហ្នឹងដោយសារតែគាត់ជាអ្នកតាមហេតុនៃការរំលាយគណៈបកសង្គ្រោះជាតិដែលជួយឲ្យរដ្ឋអាមេរិកធ្វើឲ្យតែគុំរົບហ្នឹងមើលឃើញថាគាត់កំពុងតែឈួតអឺរ៉ុបប្រទេសអាចាដែលប្រទេសអាចាហើយអត់មានញាតិមានញាតិគេអត់ឲ្យឯងញ៉ាំទេគេលែងឲ្យញ៉ាំហើយណាក្នុងហ្នឹងក៏ចង់បញ្ជាក់ដែរថាមិនមែនតែកម្ពុជាទេសូម្បីតែប្រទេសចិនហ្នឹងក៏ប៉ះពាល់ធំណាស់ដែរចំណែកមន្ត្រីជាន់ខ
ឬបញ្ឈប់ផ្ដល់កូតាអនុគ្រោះពន្ធនាំចូលទំនិញគឺមិនមែនជារឿងតូចតាចឡើយសូមមេត្តាគិតឲ្យច្បាស់លាស់និងពិចារណាឡើងវិញពីជំហរនយោបាយរបស់ខ្លួនទោះជាមហាយកចិនដែលជាដៃគូប្រជែងរបស់អាមេរិកក៏មិនហ៊ានធ្វើបែបនេះផងហេតុអ្វីយើងជាប្រទេសតូចតាចក្រីក្រហ៊ានធ្វើដល់ថ្នាក់នេះលោកមិនខ្វល់តែពលរដ្ឋរាប់លានក្នុងប្រទេសលោកខ្វល់កម្មកកាត់ដេរម្នាក់លោកញឹបសាវុធថាលោកព្រួយបារម្ភណាស់នៅពេលបានដឹងថាសហគមន៍អឺរ៉ុបប្រមានបែបនេះលោកស្នើទៅទាំងបកកណ្ដាលអំណាចនិងបកប្រឆាំងងាកមកចូលតុកចរចាឡើងវិញដើម្បីបញ្ចប់បញ្ហាទាំងនេះក្នុងនាមខ្ញុំជាកម្មករហ្នឹងព្រួយបារម្ភវាទៅខាងមុខហ្នឹងវាចូលមុខខ្លាំងអញ្ចឹងណាព្រោះកម្មករវាចូល 70% ហើយដែលគាត់បានខ្ចីលុយអង្គការឬខាងធនាគារផ្សេងៗអញ្ចឹងណាបងអញ្ចឹងបើសិនជាការបញ្ជាទិញហ្នឹងគេបិទអញ្ចឹងយើងមិនដឹងថាផ្សំស្អីអញ្ចឹងសមាគមរោងចក្រកាត់ដេរនៅកម្ពុជាហៅកាត់ថាជីម៉ាក់ឲ្យដឹងថាខ្លួនមានសមាជិកដែលជារោងចក្រកាត់ដេរចំនួន600
ដែលត្រួតត្រងសេដ្ឋកិច្ចដល់កម្មករជាង70ម៉ឺននាក់ក្នុងនោះភាគច្រើនជាស្ត្រីនិងប្រជាពលរដ្ឋប្រមាណ2លាននាក់ព្រមទាំងសមាជិកគ្រួសាររបស់ពួកគេផងដែរការអស់ភាពអត់ធ្មត់ជាមួយរដ្ឋាភិបាលលោកហ៊ុនសែនសហគមន៍អឺរ៉ុបដែលជាម្ចាស់ជំនួយនិងជាទីផ្សារនាំចេញសម្លៀកបំពាក់ដ៏ធំរបស់កម្ពុជា ទើបតែបានកាត់ផ្តាច់ជំនួយទាំងអស់ទៅគណៈកម្មការជាតិរៀបចំការបោះឆ្នោតកោជបនិងចុងក្រោយនេះសភាអឺរ៉ុបសម្រេចស្នើឲ្យរដ្ឋាភិបាលសហគមន៍អឺរ៉ុបទាំងអស់ដកប្រព័ន្ធអនុគ្រោះពន្ធផ្នែកពាណិជ្ជកម្មជាមួយកម្ពុជារួមទាំងការនាំចេញផលិតផលពីវិស័យរោងចក្រកាត់ដេរសម្លៀកបំពាក់និងស្បែកជើងនិងទំនិញដទៃទៀតជាបន្តអាសន្នក្រៅពីនេះសហរដ្ឋអាមេរិកដែលបានកាត់ផ្តាច់ជំនួយផ្នែកបោះឆ្នោតនេះដែរ ក៏ពន្លឿនចំណាត់ការដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលកម្ពុជាបន្ថែមទៀតដោយបិទទឹកការដល់មន្ត្រីជាន់ខ្ពស់នៃរដ្ឋាភិបាលកម្ពុជានិងក្រុមគ្រួសារដែលមានជាប់ពាក់ព័ន្ធការរំលោភសិទ្ធិមនុស្សនិងការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យមិនឲ្យជន់ដីសហរដ្ឋអាមេរិកយ៉ាងណាក៏ដោយចុះទន្ទឹមនឹងការដាក់ទណ្ឌកម្មនេះដែរអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានបានសរសេរផ្លែផ្កានៅលើតាមបណ្ដាញទំនាក់
ដោយសារតែផលប្រយោជន៍នៃការប្រកួតប្រជែងមនោគមវិជ្ជាគេសុខចិត្តដាក់តនកម្មលើកម្មវិជ្ជាដែលមិនបានបំពេញបំណងរបស់ពួកគេប៉ុន្តែលោកជាមនីថានៅពេលគ្មានអ្នកបញ្ជាទិញកម្មកររាប់សិបម៉ឺននាក់នឹងចេញមកឈរទាមទារតវ៉ានៅមុខរោងចក្រដែលឈានដល់ការបាត់ផ្លូវលោកថាពេលនោះហើយទើបលោកហ៊ុនសែនដឹងអ្វីដែលខ្លួនបានធ្វើមកលើគណៈបកប្រឆាំង គឺជាការធ្វើបាបពលរដ្ឋខ្មែរនិងរដ្ឋាភិបាលរបស់ខ្លួនខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកនឹងជាទីមេត្រីនៅពេលបន្តិចទៀតនេះយើងនឹងមានវេទិកានៃស្ដាប់អាស៊ីសេរីដែលយើងនឹងជជែកអំពីតន្តកម្មរបស់សហគមន៍អឺរ៉ុប បន្ទាប់ពីរដ្ឋាភិបាលមិនអនុវត្តតាមគោលការណ៍ប្រជាធិបតេយ្យហើយថាតើកម្ពុជានឹងមានវិបត្តិសេដ្ឋកិច្ចអ្វីខ្លះបើសិនជាសហគមន៍អឺរ៉ុបសម្រេចជាឯកច្ឆន្ទ ដាក់ទណ្ឌកម្មមកលើរដ្ឋាភិបាលកម្ពុជានេះបាទហើយយើងនឹងមានការជជែកទៅលើប្រធានបទនេះនៅក្រោយព័ត៌មានបន្តិចទៀតនេះបើសិនជាលោកនាងមានសំណួរចង់សួរមកវិកមកកាន់វិកមិនរបស់យើងលោកនាងអាចដាក់ជាសំណួរនៅក្នុង comment Facebook ដែលកំពុងតែផ្សាយផ្ទាល់ឬក៏លេខទូរស័ព្ទយើងខ្ញុំនឹងតាក់ទងទៅវិញបាទសូមអរគុណ បាទលោកនាយកទីមេត្រីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសថាលោកគ្មានប្រាក់លាក់ទុកនៅបរទេសនោះទេដូច្នេះបើបរទេសណាចង់បង្កប្រាក់មេដឹកនាំគណៈបកប្រជាជនកម្ពុជាឬមន្ត្រីរដ្ឋាភិបាលលោកលើកទឹកចិត្តបន្ថែមឲ្យធ្វើរឿងនេះចុះលោកហ៊ុនសែនថ្លែងបែបនេះនៅក្នុងពិធីប្រគល់ប្រាក់រង្វាន់ដល់ក្រុមកីឡាករកីឡាការនីដែលទទួលបានជ័យលាភីក្នុងព្រឹត្តិការណ៍កីឡាអន្តរជាតិនៅឯវិមានសន្តិភាពរាជធានីភ្នំពេញនាព្រ
ដោយសារតែលោកហ៊ុនសែនបានបង្កើតរដ្ឋាភិបាលផ្សេងទៀតឲ្យបានឆាប់រហ័សដោយលោកអះអាងថាលោកនឹងមន្ត្រីរដ្ឋាភិបាលលោកភៀចច្រើនគ្មានទ្រព្យសម្បត្តិអ្វីនៅក្រៅប្រទេសនោះទេ លោកហ៊ុនសែនបន្តអះអាងថាទ្រព្យសម្បត្តិរបស់លោកគ្មាននៅឯណាក្រៅពីនៅតាមវត្តអារាមសាលារៀនមណ្ឌលកុមារកំព្រាបណ្ណាល័យស្រះទឹកអណ្ដូងទឹកស្ពាននិងផ្លូវថ្នល់ជាដើមនោះទេអ្នកខ្លះសង្ឃឹមទៅលើការបង្កក់ទ្រព្យសម្បត្តិរបស់មេដឹកនាំកម្ពុជានៅក្រៅប្រទេសសូមជឿទៅណាខ្ញុំរុញហើយណាយទៅដើម្បីរកឲ្យឃើញថាមេដឹកនាំកម្ពុជាណាខ្លះមានលុយនៅក្រៅប្រទេសខ្ញុំរុញហើយណាយរឹប រឹបទៅវាមិនបានប៉ះក្បាលហ៊ុនសែនទេកុំឆ្ងល់ហើយគូខ្មោកមនុស្សណាខ្លះត្រូវហាមឃាត់មិនឲ្យចូលប្រទេសណាឯងបាទណានៅពេលដែលគេមិនហាមឃាត់សួរថាមន្ត្រីទាំងអស់ហ្នឹងត្រូវការទៅនៅស្រុកគេទេប្រតិកម្មរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននេះគឺជាការឆ្លើយតបទៅនឹងសភាអឺរ៉ុបដែលទើបតែនឹងបានសម្រេចអនុម័តវិធានការដាក់ទណ្ឌកម្មធ្ងន់ធ្ងរលើរដ្ឋាភិបាលរបស់លោកហ៊ុនសែនដែលរំលោភសិទ្ធិមនុស្សប
ស្នើឲ្យរដ្ឋាភិបាលនៃប្រទេសសហភាពអឺរ៉ុបទាំងអស់ដកប្រព័ន្ធអនុគ្រោះពន្ធផ្នែកពាណិជ្ជកម្មជាមួយកម្ពុជារួមទាំងការនាំចេញផលិតផលពីវិស័យរោងចក្រកាត់ដេរសម្លៀកបំពាក់និងស្បែកជើងនិងទំនិញដទៃទៀតជាបណ្ដោះអាសន្ន កិច្ចព្រមព្រៀងនៃការអនុគ្រោះពន្ធនាំចេញផលិតផលពីកម្ពុជាទៅកាន់ទីផ្សារអឺរ៉ុបនេះនឹងអាចបន្តទៅទៀតបានតែក្នុងករណីដែលរដ្ឋាភិបាលគោរពសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យតែប៉ុណ្ណោះលើសពីនេះទៅទៀតស្ថាប័នកិច្ចការបរទេសសហភាពអឺរ៉ុបនៅក្រៅប្រទេសទាំងអស់រួមទាំងគណៈកម្មការផ្សេងៗដែលពាក់ព័ន្ធផង
ត្រូវតែរៀបចំបញ្ជីឈ្មោះជនទាំងឡាយដែលចូលដៃនៅក្នុងការរំលាយគណៈបក្សសង្គ្រោះជាតិនិងរំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យធ្ងន់ធ្ងរដើម្បីបង្កអត្របសម្បត្តិនិងហាមឃាត់មិនឲ្យចូលសហគមន៍អឺរ៉ុបនិងបង្កប់ឲ្យប្រធានសភាអឺរ៉ុបបញ្ជូនសេចក្តីសម្រេចនេះទៅគណៈកម្មការក្រុមប្រឹក្សាស្ថាប័នកិច្ចការបរទេសសហភាពអឺរ៉ុបនៅក្រៅប្រទេសទាំងអស់រដ្ឋជាសមាជិក រដ្ឋាភិបាលនិងរដ្ឋសភាកម្ពុជាព្រមទាំងរដ្ឋាភិបាលប្រទេសអាស៊ានទាំងអស់ផងដែរមុននឹងចេញសេចក្តីសម្រេចដាក់ទណ្ឌកម្មបន្ថែមនេះសហភាពអឺរ៉ុបក៏ត្រូវតែបានផ្អាកជំនួយទាំងអស់ទៅគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតឬកោចបោះផងដែរចំណែកឯសហរដ្ឋអាមេរិកដែលបានកាត់ផ្តាច់ជំនួយផ្នែកបោះឆ្នោតមកកម្ពុជាដែរនោះក៏ពន្លឿនចំណាត់ការដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលកម្ពុជាបន្ថែមទៀត ជំហានបន្ទាប់របស់សហរដ្ឋអាមេរិកគឺការសម្រេចបន្តិទ្ធការដល់មន្ត្រីជាន់ខ្ពស់នៃរដ្ឋាភិបាលកម្ពុជានិងក្រុមគ្រួសារដែលមានជាប់ពាក់ព័ន្ធទៅនឹងការរំលោភសិទ្ធិមនុស្សអំពើពុករលួយនិងការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យសហរដ្ឋអាមេរិកក៏កំពុងស្រង់បញ្ជីឈ្មោះបុគ្គលមន្ត្រីរដ្ឋាភិបាលនិងក្រុមហ៊ុនសាជីវកម្មដើម្បីឈានទៅបង្កក់និងរឹបអូសទ្រព្យសម្បត្តិហើយបញ្ឈប់កិច្ចសន្យាពាណិជ្ជកម្មព្រមទ
ក្រសួងការបរទេសរបស់កម្ពុជាគ្មានទ្រព្យសម្បត្តិអ្វីលក្ខនៅបរទេសក៏ដោយតែការពីឆ្នាំ2016អង្គការឃ្លាំមើលពិភពលោក Global Witness បានចេញផ្សាយរបាយការណ៍មួយដែលបង្ហាញថាត្រកូលហ៊ុនកំពុងតែក្តោបក្តាប់សេដ្ឋកិច្ចធំធំរបស់ប្រទេសកម្ពុជាដោយអំពើពុករលួយរំលោភអំណាចនិងរំលោភសិទ្ធិមនុស្សដើម្បីការពារអំណាចរបស់លោកហ៊ុនសែន នៅក្នុងរបាយការណ៍កម្រាស់ចិត្ត63ដែលមានចំណងជើងថាការក្តោបយកវិនិយោគនៅកម្ពុជាអង្គការGlobal Witness រកឃើញថាគ្រួសារត្រកូលហ៊ុនបានកាន់កាប់ផ្ទាល់ឬកាន់កាប់ដោយផ្នែកនៅក្នុងក្រុមហ៊ុនជាច្រើនដែលមានដើមទុនចុះបញ្ជីជាង200លានដុល្លារសហរដ្ឋអាមេរិកហើយបានដាក់ភាគហ៊ុនជាមួយក្រុមហ៊ុនបរទេសដែលមានយីហោល្បីៗដូចជា Apple, Unilever, Visa, Nestle, Honda និងក្រុមហ៊ុនចំនួន100ដល់400ផ្សេងទៀតនៅក្នុងប្រទេស ចំនួនទឹកប្រាក់ជាង200លានដុល្លារនេះជាចំនួនទឹកប្រាក់ដែលដាក់ចេញឲ្យឃើញនៅក្នុងក្រុមហ៊ុនរបស់ត្រកូលហ៊ុនដែលបានចុះបញ្ជីនៅក្នុងក្រសួងពាណិជ្ជកម្មក៏ប៉ុន្តែអង្គការឃ្លាំមើលពិភពលោក Global Witness អះអាងថាពួកគេមានភាគហ៊ុនច្រើនជាងនេះហើយដែលមិនប្រកាសឲ្យដឹងជាដំណាភៀបប៉ុន្តែប្រើអ្នកខ្លែងៗនិងច្រកក្រោមស្លាកក្រុមហ៊ុនផ្សេងៗ ចំណែកឯមន្ត្រីជាន់ខ្ពស់មួយរូបទៀតរបស់លោកគឺលោកអង្វងវឌ្ឍនាដែលជារដ្ឋមន្ត្រីក្រសួងយុតិធធក៏ត្រូវរងការចាប់ប្រកាន់ថាមានជាប់ពាក់ព័ន្ធទៅនឹងជំនួញរកស៊ីនៅក្រៅប្រទេសដែរតាមរយៈឯកសារប៉ាណាម៉ាភេផឺដែលបានលេចធ្លាយកាលពីឆ្នាំ2016លោកអង្វងវឌ្ឍនាមានភាគហ៊ុននៅក្នុងក្រុមហ៊ុនមួយឈ្មោះថា RCD International Limited មានមូលដ្ឋាននៅ British Virgin Islands ដែលលោកអង្វងវឌ្ឍនាព្យាយាមលាក់បាំង អ្នកវិភាគបានលើកឡើងថាការដាក់ទណ្ឌកម្មណាមួយទៅលើរដ្ឋាភិបាលលោកហ៊ុនសែនអាចមិនប៉ះពាល់ដោយផ្ទាល់ទៅលើលោកហ៊ុនសែនជាលក្ខណៈបុគ្គលមែនក៏ប៉ុន្តែមន្ត្រីនៅក្នុងជួររដ្ឋាភិបាលដែលមានភាគហ៊ុននៅក្នុងក្រុមហ៊ុនចំនួនជាច្រើននិងប៉ះពាល់យ៉ាងដំណំមិនតែប៉ុណ្ណោះកំណាមសេដ្ឋកិច្ចកម្ពុជាក៏នឹងប្រឈមទៅនឹងការធ្លាក់ចុះចំណែកឯវិស័យរោងចក្រកាត់ដេរដែលមានកម្មករជិត1លាននាក់ក៏នឹងរ
ហ៊ុនសែនបានប្រកាសថាអាមេរិកនឹងផ្តល់ជំនួយដល់ប្រទេសកម្ពុជានិងអនុញ្ញាតឲ្យសហរដ្ឋអាមេរិករុករកអតិថិជនដល់បានបាត់ខ្លួននៅកម្ពុជាតាំងពីសម័យសង្គ្រាមក្នុងទសវត្សរ៍70ឡើងវិញបើសិនជាអាមេរិកផ្តល់ទឹកដីប្រភេទ B1 និង B2 ដល់មន្ត្រីការបរទេសកម្ពុជាឡើងវិញ លោកហ៊ុនសែនថ្លែងបែបនេះនៅក្នុងពិធីប្រគល់ប្រាក់រង្វាន់ដល់កីឡាករនេះដែលទទួលបានជ័យលាភីក្នុងព្រឹត្តិការណ៍កីឡាអន្តរជាតិនៅឯវិមានសន្តិភាពនាព្រឹកថ្ងៃទី15ធ្នូនេះយើងនឹងបើកឲ្យដំណើរការឡើងវិញនៃការរុករកអតិថិជនរបស់ទីហានអាមេរិកដែលនៅបន្តបាត់ខ្លួនសែន40ប្រមួយនេះក្នុងលក្ខខណ្ឌដែលអាមេរិកនឹងផ្តល់ឲ្យយើងត្រឡប់មកវិញនៅអ្វីដែលអាមេរិកយកពីយើងមិនតាន់បាននិយាយអំពីថាបច្ចប់កិច្ចព្រម
นั้นยืนกระพงแต่อาณาวัตนะยืนกระพงเธอสุเพียอะไรแต่เธอสุเพียบานเจ็ดสับเนี่ยที่ขนมเจ็ดสับเนี่ยเมียนประมาณเนี่ยนั่นกระพงชื่อทุนสมัยอเมริกาบัด
มันคิดเพื่อการรับประทานพิบัติอเมริกาดังท่าปัจจุบันเมียนอดีตที่เห็นอเมริกจำนวนสายสำหรับใบเนี่ยเทียดได้เหมือนตอนรัฐบาลเราเคยเหนื่อยรัฐบาลกัมพูชีบานสำหรับอาเปสกัมมานุสทอนในการไปจองคายกัญญาตามเหมือนเชียร์บอลลูนแสนจิกาชลัยต่อเพลียมเพลียมในรัฐบาลอเมริกดอลบานดาตนกรรมเหมือนดอลเทตกาทุกดำเนินมองอเมริกดอลเหมือนรายการทุกกัมพูชี มูลเหตุดาวสารอเมริกาดาวตะกาดาวมันไตรกาบอร์เตนังกรมครูซานี่ดาวซาประเทศมหาอำนาจมือจำนวนเคาะจัดในรัฐบาลกัมพูชีดาวมันพร้อมยกจนจิตขมายดาวบานตัวโตโรยหายในสารอเมริกแต่กัมพูชีเป็นการโน้ตโลนแซนเลือกลางปีมูลเหตุดาวทากัมพูชีมันพร้อมตัวยกจนจิตขมายหมกเว้นปีพรุ่งกัมพูชีเกิดเรื่องมนุษย์ถ่อปันตายกลายมอกดำใบจำนวนนโยบายรัฐบาลโลกนุ๊กหลวงฮุนซานกับพร้อมตัวยกปรัดขมายเป็นจังอ๋อ ยังหากนักการเมืองปรัดขมายประมาณที่จะสำเนาครองจำนำรอยเนี้ยได้กำปองจอบคมในอเมริกหนึ่งใจบรรจุกรรมไปเกี่ยวไว้ในเปลือกชับชับของมองนี่บ้านลูกในนิจตีมุตรัยแต่ตรงนังกาบรรจุปรัดขมายเตอร์อเมริกในได้องค์การกระทำพิบาลมวยชมวิชาโดยความเปียกการเพื่อสมารณกรรมขมายตลอดประจำไปเกี่ยวไว้หากัดทา ISC ดำเนินตีสนาการทุ่มในกรงพนมเป็นอย่างดังทาปุกเกนังปงริกางเงี่ยบรรทายเทียบดำใบจุยสำรวจดาวปลอกคอขมายจิตรันหายใจบรรจุมากรรมเกี่ยวไว้ในสัปดาห์ขังมกลูกเบลเฮโรตีปรึกษามาเชื่อมดอลนี่บารัดดังทาโลกบานตะตุลปอร์มีนอัมปีการดักบรรจุปรอกขมายแต่งในหัวหาย หายใจใจจังจะปีกร้อมดาวมีนจำนวนเชียงเจ็ดสำเนาปีมันไรจนปวดทับพิบาลสารอเมริกในรัฐบาลกัมพูชีลูกบรรทัดทาเรื่องนี้จิกาเหมือนจูนกรมปรัดขมายจะดาวจันดาวผมทรมดาวผมทรมเมียนปีมันเมากับบรรทายองค์การโลกไอหนึ่งมีระดับเพียบดาวไก่กองปีดาวกระจายจำใบดาวปรัดขมายแต่งเจ็ดสำเนาหนุ ดาวจะรับทับพิบาลสารอเมริกสำหรับบรรจุตลอดประกันไปเชียร์วิ่งกลายเป็นดาวผูกเกี่ยวปนธนิกีตามการกำหนดรุ่นหายบ้านโรนินจิตติมิตรีเงี่ยตัวไอแคดบัตรดำบองไอโนวิ่งสมาชิกกรมประชากรณาปะสังครุจิตดาวบ้านบัตรบัตรดำนัยอาอาทาผูกเกี่ยวหนึ่งตัวประกาศเพราะสมบัติแต่ตามการกำหนดระบบของกับเพียบประชังอำเภอปงอรุลุยตามการกำหนดเหมือนไอข้อคานเปรย์เวลี การอ้างนี้กลายเป็นองค์เพียบประชังอำเภอปงอรุลุยบานเจงหลีกขจุนนั้งมนตรีคณะปะประชังถึงอ้อดับบัตรบองดำนายตั้งพิธนาคมรหดดอลธนารสเพียประสเพียไตรไตรประกาศรสมบัติโนริยเป็นหมวดไทยเกี่ยวกับมหัศบาลมันโดยชนะเต้ปกเกินหนึ่งไตรจบปกริยเป็นหมวดไทยบาลุกซอนจารุธาอริกา มนตรีคณะปะประชังแขกบาดดับบ้องมวยจำนวนหลักหลังถ่านในเทวิทีโจครูมประกาศตรอบสมบัติในปีนี้หากชีรุเพียบในการกลุ่มเรียมกลุ่มหายมวยบรรทายไปเลยนี้วิบังหายปีกาอนาวัตฉบับมันสมาพิบคณีหรือวิบมนตรีคณะปะสังกูชิตนั่งมนตรีคณะปะประจีจนกัมพูชีสมาชิกกรมประสาแขกบาดดับบ้องมอบปีคณะปะสังกูชิตลดดำเสริญเมียนประสาทากาดดำเรื่อมนตรีคณะปะประชังโจครูมประกาศตรอบสมบัติมนเปกกำหนดนี้คือจิกาทเวลานไซ ตั้งเจ็ดโลมิกาสอดได้ก็บรรทายโลนโจครูนเตอร์ประกาศตอนไปเวลีได้บรรจงอัยมีจำนวนกาเพลชบับนามุ้ยหมกเลือรูปโลกลอยจังเพียบพอเพลียระเวียงณปะสกุลเจียตรมุสาคายตรมุสาตรองอริตนีปมสการนั้นเพียบพอเพลียโดยอำเภออายุตะโทนั้นเมนเทนใต้สำรับคณะปะจีจวนบกี้บกี้ปลาโดยยังไม่กระดอยลูกตราตะนอนอำนาจปีกำนวดปีชนามหรือก็ไว้ตะกี้กำนวดที่อัดได้สำรวจอ้อยบานไปเยี่ยงเกี่ยวกับอ้อยบานนี่อนาคตปีที่กำนวดที่นั่งเมนเทนการกระดาวจังยำสอดได้สอดได้เ
ជូនដំណឹងមួយតម្រូវឲ្យមន្ត្រីគណៈបកសង្គ្រោះជាតិទាំងអស់ដែលត្រូវបញ្ឈប់ពីមុខតំណែងដោយអំណាចសាលាដីការរបស់តុលាការកាលពីថ្ងៃទី16ខែវិច្ឆិកាត្រូវចូលប្រកាសទ្រព្យសម្បត្តិនៅបំណុលជូនអង្គភាពប្រឆាំងអំពើពុករលួយក្នុងរយៈពេល30ថ្ងៃជាកំហិតក្រោយការចាក់ចេញពីមុខតំណែង ជានេះទៅទៀតការពីថ្ងៃទី12ខែធ្នូប្រធានអង្គភាពប្រឆាំងអំពើពុករលួយលោកអ៊ំយុនទៀងបានប្រាំអ្នកសារព័ត៌មានក្នុងស្រុកថាប្រសិនបើមន្ត្រីគណៈបកប្រឆាំងដែលបញ្ចប់ពីមុខនីតិហើយនោះមិនបានចូលខ្លួនប្រកាសទ្រព្យសម្បត្តិតាមការកំណត់នោះទេពួកគេនឹងត្រូវប្រឈមការចាប់ពន្ធនាគាររយៈពេល1ខែទៀតផង ចំណែកចៅសង្កាត់អូចាមកពីគណៈបកសង្គ្រោះជាតិខេត្តបាត់ដំបងកញ្ញាសិនច័ន្ទពៅរ៉ាត់អោយដឹងថាកញ្ញានៅមិនទាន់ទទួលបានទម្រង់បែបបទប្រកាសទ្រព្យសម្បត្តិនៅឡើយទេប៉ុន្តែកញ្ញានឹងប្រកាសប្រសិនបើទទួលទម្រង់បែបបទនោះទៅតាមផ្លូវច្បាប់កញ្ញាថាគ្មានអ្វីគួរឲ្យបារម្ភនោះទេ
ให้ก็มันจังเปรียบเทียบในเทวทีประกาศตรบสมบัติระเวียงมันตรีกระนาปะประชังเนื้อมันตรีกระนาปะการอำนาจเหนือลอยคือตกอ้อยปรอดจีเนะวินิชัยวินิจจ์ ขณะเอาขนมใส่ที่ใส่ถุงแก๊สยื่นใส่กระดาษประจำเอาเชือกใดรัฐบาลตามกำหนดให้ยื่นมันคลาดขนมการประกาศสมบัติได้ดีอยู่ที่ตู้เต๋อการประกาศสมบัติเอาแต่ขนมแต่กรมประชาสัมพันธ์ประเทศไปคลาดเช่นนี้จะเป็นเรื่องทางกรมประกาศสมบัติประมาณมันดับประโยชน์ขนมมันมากยังมันเอาไปบ้านให้ยื่นต่อมันเอาทุนตรวนให้ยื่นต่อมันเรียกให้ขนมการประกาศสมบัติได้ดีอยู่ยื่นต่อให้สไตล์ที่โมโต้ได้สะอาดโมโต้ดมราประเทศโปรตุเกส กลุ่มมุสลิมสิบวัลทรอบริคุนอัมปีตมรงประกาศตรบสมบัติระบอบอังกฤษประชามเปอร์ปุโรลุยถัดเฟอร์ลางโดยอาจกำบังมันบ้านเบาจมฮอไอซาเทียนนัชนบันดังนั่งเฟอร์ลางโดยมันบ้านสมาพิบขณีนุลอยเจสไดมันตรีรัฐบาลสายสลายเมืองนอมทมทมดำมีนตรบสมบัติโฮไฮนั่งมีนเอกลักษณ์ พยานลอยตะการธนิกีกล่าวปฏิญญาจารันกลายเป็นได้ปกเกจโจกันอำนายปนตายตรบสมบัติต่างอ่อนนิคมีนานาดังลอยถ้าบานดอยระเบียบนะหนึ่งมีนจำนวนประมาณปัจจุบันตีมันไตรสำรวจสำรวจสมาคมสถิตมนุษย์อาจฮอกแฮดบัดดัมบองลูกเยอรมนีมีนประสาทามันไตรมงเงียสาเทระนาดอยอนัดการประกาศตรบสมบัติในเปโจกันอำนายเนื้อมาจับมงในตีคือจีเรนตรมไตรปนตายโลกสังเกตเห็นท้า การอนุวันในเทวทีนี้คือเทวรางมีนและคณะสตองดาปีโดยจิการเลิกล้างระบบสาธารณชนมวยจำนวนเปิดประกาศแมน จึงองค์เพียบประชังอำเภอพวกอุลุยลูกเตยทัวกาปิเนตเมืองหลังเวงอันนั้นอยู่ปัญหาได้เกี่ยวกับเรื่องเล่าให้ดำใบทัวกาที่คนทับปัญหานี้เอาการอันวัดฉบับหนึ่งส่งไปยังนี้ดีมีสตองดาแต่มวยติดตัวบ่ยังยี่ติโกกาฉบับของกาทัวฉบับฉบับมันไม่ทัวสำหรับแต่กรมนาปะนาปุนามมวยเต็กฉบับคือทัวสำหรับมนุษย์จะออกนี่มันไตรสังคมสิบวรุปนี้เป็นเจ้ามันแทนท้า การประกาศตรบสมบัติตรวจเฝ้าลางชีสังกัดโดยชนะมันไอประกาศชีจมฮอบ้านนุตีก็ปนตายประสันบาจับบับเอาการประกาศตรบสมบัติเฝ้าลางชีสาเทียนะเวนุคือรัฐแต่ประสาแถมเตียดขยมซอนจาระท้าอาซิสไรเรกาปีรัตนีวอชิงตันบาดลงในกิจกรรมไกรลงในเตบานสลับปอร์เมียประจำไงระบบวิทยุอาซิสไรสายจังปีรัตนีวอชิงตันสารอเมริกสมลงในโรงจำสลับในตีเวทการในสหรัฐอาซิสไรในเฟย์บันเทกเกนี บาดเจ็บบรรทอนตอนนี้คือเกียรติเวทการเนสดับอาซีเซรัยเวทการเนสดับวิชิวอาซีเซรัย บักเชียบตินสักการะสมจิบิสูโลนีเนสดับเขียนทำไมมันลองเตี้ยเชียบมันตอนนี้คือเชียนเตวิตการเนสดับอสิสไรไฮบัสเซนเชียโลนีเนียงมีสำนัวจังโซมอเบคเมนระบอยยืงโซมดะสำนัวในขนมคอมมันเฟสบุ๊กระกอบเลยโทรศัพท์ในขนมคอมมันดักยืงกับปงตายสายตอนอเปรย์ไฮเวตการเนสดับอสิสไรระบอยยืงอเปรย์ยืงมีนเวคเมนปีรูปคือโลกเฮงเชียงโลกคือเชียในจำเนียงคางวิเชษะในโยบาย ไฮนั่งลงมาดัดยองสังกมะลงคืออาตัยตะปฏิเทียนองการเสด็จได้ไฮปัจจุบันคือเจียปฏิเทียนกรมปงเรนสมัติเพียงโมลทานในคณะปะประเคียทับไตโมลทานบาดยมโซมเจริญโซลงแต่งปีปีจบง่ายบาดบาดอกุลเสด็จโซบาดอกุลบาดอกุลบาดลงในจิตติมิตรได้โดยลงในเนียงบานดังศึก สลับหายหรือก็สลับสิ่งใดกาปิคางดาวมันใบไม้เคยทาสถานเพียมโยบายในกัมพูชีกับปงแต่ชัดในขนมสับเพียบทงทงโง่ดาวสหกรมอันตรายเชียดกับปงแต่ดะตอนนักการเชียมันดาวมันดาวแต่รัฐบาลกัมพูชีดำใบอัยรัฐบาลเงี่ยมอกดักนอมประเทศดาวตามกันลงประเทศทับไตกรุบสถิมนุษย์หนึ่งบ้านอัยเมียนกาบอชนาทลอยตกลมถุลีอัยเมียนกรุบเพียกีโจรวมก็มันตายตัวใบเชียงนากระดอยลงในยุโรปทางซ้ายเมียนกาชลายตอบเป็นทางลงเหมือนควอลเต อัมพีกลุ่มนี้ให้บัตรสัญจรได้ก็มันปะปอเราตามไปจีได้บัตรดำใบจังนั้นจะมาถ่ายตาบัตรสัญจรสะกุมรบดาตอนนักการเมืองเวียปะปอเหมือนปะปอยานานุยมส้มจิตดำบงส้มจิตสัวลูกเฮงเสียงตาลูกเมือเคยทากรรมบัญชีกลุ่มปงแต่ดาวดำนาจิปัวเตอร์กรุณาพนัยเศรษฐกิจออกคลังดาเรตีบัตร บ่าอกุลจะเชื่อมทำบ่าชมสมจิตสัวลูกบองกมา
hay nâng cơ nẹ xa bất chú ở xí xa đây trong ổn chí tí rộp ăn. Sắp lập bạch bọn khám ai dương gặp bông tới cổ phóng hay chiếc bọc ổn bỏ rốt dương bông phải thể chả lên từ lưu vi xay cắt bê, từ lưu vi xay tạm nghiệp hay rôn chạp thì tự ấy. Sai trong ca mục lập bộ khuôn ảnh mà chúng tôi thấm quật có lợi miền mà đời thả ắt miền tập thua sai còn ắt ảnh thư mục lập bộ đô xí ba nữ chứ nét. Bà sân chia miền ca đã tôn lạc cam rồi có phạm này ca nón châu tầm linh từ bà thân nón chanh bí sọc mãi từ rốc thơ mò thích nhân người ta. วิ่งอันนี้อันนี้ไอ้เด็ดเถอะปะพอสำคัญตัวเลยเนี่ยทอมทอมเนี่ยเนี่ยแต่เงินลอยเงินการต้องเตะสำคัญพอคือเนี่ยกรอคือกรรมกรนั่งกับรับแสนเนี่ยไอ้นั่งกับโปรดในชีวิตการศึกษาตัวตายได้ผลลัพธ์ตำแหน่งตำแหน่งตำนำการศึกษาเสร็จนี่ก็ถ้าเธอออกการเงินทัวร์บ่ให้ การออกการเงินทัวร์ตั้งแต่ที่มวยเพื่อใครกรอนของการแต่การเงินไทยปัญหาสังคมนั่งของการแต่การเงินให้การจับหน้าสลบตัวการเงินในประเทศเซนเซนในประเทศไทยประเทศมาเลประเทศเนี่ยเซนเซนในนนท์บอลนั่งคือทำการแต่การเงินในประเทศเนี่ยการได้โปรดประกาศตรายใบโฆษณาเรื่องการเงินไอ้เด็กของนนท์บอลนั่งคือทัวร์ยืนนั่งการแต่บ้าให้มันเป็นตัว การได้ประชุมในการนอมใจจำเลยนี้ก็ทวีเวกิจกรรมมวยปัจจัยนั้นไปได้จะไปชุมในการนอมใจจำเลยให้นั่งวีซ่าเซ็นเซ็นนี่คือเป็นนั่งเกณฑ์นั่งตลอดการจัดจำนวนมนุษย์ทัวร์จำนวนเสนอสกมานเทียบสังคมเซ็นเซ็นในเกี่ยวกับเราเอาใช่ไหมใช่ปัจจุบันนี้จำนวนมวยที่ได้พอลคาดบอกขมายอยู่ประเด็นคือทำเปอร์เซ็นต์จำเลย ดัตตุนกรรมให้ยังเกิดดัตตุนกรรมเศรษฐกิจให้นั่งกำหนดเรื่องการโจมเรื่องเศรษฐกิจมันเอาโจมเรื่องให้ยังเกิดท่านเป็นในเป็นอันเรื่องมันเอาโจมที่เจ้าทายเชียร์ประเทศไหนเชียร์สมปองมันเป็นนึกก็อาจจะนั่งดัตตุนกรรมในวีซ่าในเอาโจในดิฉันนะทำไมยังนั่งบัตรถ้าไปยาวเชียร์อันตรายเชียร์จราจรโดยเชียร์ท่า เยี่ยนเถิดจองการตู้จมวยเต็มเซ็งเซ็งเถิดจอหัตเล็กคาเลอร์เลือกกัจจัญญาเซ็งเซ็งเลยแต่ตัวจมวยเซ็งเซ็งนั่นคือถ้ายืนหลังบาดอักขะนั่งปีปัวที่ดาวีซาเอาไอ้โจนเถิดนั่นแหละลงเฮ้ยเลยสมต่างภาษาโลกมันเป็ดเจาะจองแต่นังกาดาตอนนักกรรมวีซาในได้โลกในโยรมในทศนิบันอาหางทาโลกมันควอลเต้โลกมันจองจอนได้ดึกได้ยอมเลยจ้ะเบอร์โลกมันบานมาประชุมได้คือโลกมันจองได้หายประเทศเซ็งเซ็งกับโลกมันควอลเลยโลกเลือกลางทาจะส่งใบจากใบคำประชีพนบอ
ចរានណាសង្ហើមទាំងសេដ្ឋកិច្ចដូចថាគេអនុញ្ញាតឲ្យចូលផលិតផលកសិកម្មផលិតផលរោងចក្រកាត់ដេរនិងផងហើយនឹងយុទ្ធធ្វើដំណើរដូចជាសិស្សមួយចំនួនដែលទទួលអាហារូបករណ៍របស់រដ្ឋគេហ្នឹងគឺបើមិនជាគេដាក់ទណ្ឌកម្មគេត្រូវផ្ដាច់អញ្ចឹងទៀតមិនចំតែទៅលើវីសាទៅលើអីទេហើយដូចខ្ញុំនិយាយខាងដើមគឺថា ថាប្រទេសមួយចំនួនឬក៏កម្មវិធីអាមេរិកគេឲ្យនៅអាមេរិកគេឲ្យជាជំនួយគេឲ្យជាកិច្ចសន្យាអីផ្សេងៗនេះគឺគេទាមទារឲ្យមន្ត្រីហ្នឹងមកអាមេរិកឬក៏ទៅប្រទេសផ្សេងៗដែលជាសម្ព័ន្ធអាមេរិកគេអញ្ចឹងដូច្នេះបើសិនជាយើងបាត់ឱកាសហ្នឹងវីសាគឺមិនឲ្យចូលឬគេមិនឲ្យយើងធ្វើដំណើរមកហ្នឹងគឺយើងនៅបាត់ឱកាសនៃការទទួលយកអ្វីដែលជាផលចំណេញរបស់ជាតិហ្នឹងបាទ បាទអរគុណលោកហេងស្រីចង់និយាយទៅលោកមន្ត្រីចង់សង្គមាតេតតងនឹងការបិទការដាក់ទណ្ឌកម្មវីសានេះដែរបើយើងមើលអំពីមេដឹកនាំពិភពលោកវិញគឺថាការដែលធ្វើដំណើរឆ្ពោះទៅប្រទេសមួយទៅប្រទេសមួយការធ្វើទំនាក់ទំនងការទូតនឹងគឺជារឿងសំខាន់ណាស់សម្រាប់មេដឹកនាំគ្រប់ប្រទេសដើម្បីរឹតចំណងការទូតផង ផ្នែកនយោបាយផងដើម្បីចំណងតាក់ទាញអ្នកវិនិយោគសេដ្ឋកិច្ចអ្នកវិនិយោគទុនមកកាន់ប្រទេសរបស់ខ្លួនឲ្យបានកាន់តែច្រើនថែមទៀតផង
ក៏ប៉ុន្តែមើលមេដឹកនាំកម្ពុជាវិញថាលោកមិនខ្វល់ទេអំពីបញ្ហាអស់ហ្នឹងកម្ពុជាអាចរស់នៅដោយខ្លួនឯងបានតើកម្ពុជាបច្ចុប្បន្នពិតជាអាចរស់នៅដោយខ្លួនឯងបានមែនទេហើយមួយទៀតលោកថាទឹកដីកម្ពុជាលោកមិនបានដើរសពហ្នឹងគ្រីរំលោកមិនបានស្គាល់ហ្នឹងដោយសារតែលោកមិនបានដើរសពដូច្នេះហើយដឹងបានជាប្រជាពលរដ្ឋក្រីក្រជាច្រើនដែលតាមរបាយការណ៍របស់ធនធានពិភពលោកថាជាចង្កំជាកំពុងតែមានបញ្ហានៅឡើយហើយចាប់ពាក់បំណុលគេឥឡូវហ្នឹងប្រមាណជា4000លានដុល្លារជាពាក់បំណុលមីក្រូហិរញ្ញវត្ថុហើយបញ្ហារងគ្រោះដីធ្លីបញ្ហាផ្សេងៗទៀតដែលកើតមានរហូតដល់ជីជនមួយចំនួនលើកតវ៉ាឡើងមកទីក្រុងភ្នំពេញឥឡូវបិទសិទ្ធទៀតតើដោយសារតែលោកមិនបានដើរសពជប់ទឹកដីហ្នឹងហើយបានជាលោកមិនដឹងឬក៏លោកយ៉ាងណាលោកបាទ ហៅលោកបាទសូមអរគុណបងសូមគ្រប់ជំរាបសួរដល់លោកអ្នកស្រីទាំងអស់ហើយរៀបសួរដល់ក្រុមកងខាងជុំមុខនេះយូបាទបាទទុំវិញបញ្ហាទាំងអស់នេះគឺខ្ញុំចង់ជាក់ថានទីមួយរឿងការដាក់កម្រិតទៅវិជ្ជាទៅបុគ្គលមួយចំនួនឬអ្នកចំនួន อันนี้คือเรื่องมวยได้รัฐบาลในประเทศมวยจำนวนนึงที่อาจมีอนุวัติหรืออนุวัติที่โครงการที่เราได้ตัวนั้นทำมาวันที่มวยหรือปัญหาไว้มวยนะในเรื่องนั้นยิ่งก่อไปใส่ในเรื่องนั้นคือฮัลโหลฮัลโหลมาประสมใจหรือเปล่าตรงเรืออะไรอย่างบ้างสมใจบ้าง อันนี้มันจะบ้างที่เรื่องนั้นให้มันต้องผมอยากลองกันที่มันเป็นนิติยอดเงินปัญญานามุตประเภทที่เราคุยในประโยชน์ประจำแบบของการทูตเรียนที่เชื่อมระบบอันนี้ทำให้ที่ทางโลกสมัยนั้นสัจฉบัติสั้นลงบ้างหรือสมัยไอ้คล้องโจลใช่ไหมบ้างสมใจโลกสมใจต่อที่บ้าง ยังจังเหมือนจะท่าการดักในการกำหนดหรือติดการแบบเนี้ยดักงอมไปเต็มใช้ใจพูดทั้งหมดเลยนะฮัลโหลจะได้ยินเสียงเลยในกลางยังข้างรถโดยชิมเมียนสมเลงใส่รุ่งคานเพียงกลางมาบ้างโดยชิมเมียนรูเรือเลือกใส่มวยในรูรุ่งคานเพียงกลางมาไม่ได้รู้บ้างรู้อาจจะหลายดักสังกัดอีกบ้านได้บ้างออกได้โอเคสนใจ บ้านจิมตอนที่ลบอ่ะนั่นแต่ลืมบ้านนั่นแต่ลืมบ้านเพิ่งจ้องแต่ลืมแหละบ้านเอาแค่ยังจิมตอนเลยใช่ไหมบ้านจิมตอนบ้านเพิ่งจ้องมันจะคือเอาไว้ได้บ้านของผมขาดยังล้างอยู่คุณก็ขาดแบบหมดหมดชัดตาที่จะคือแบบหมด การต่างๆโจทย์เราที่จะรอนเรื่อยๆอาจจะรอหนึ่งวิเคราะห์ในปีเรื่องการกระดักในตำแหน่งดองการที่แต่บางประเด็นนี้คือเรื่องมันแน่นจังใหญ่ที่กระดักในตำแหน่งดองการที่เป็นเนื้อหาการเมืองต่างๆก็ดูจะพบเกลือตำแหน่งดองการที่คือเราเรียนกันได้ส่วนใหญ่คือตุนตะกำรัตเลยนักดับวอม รัฐบาลมูจำนวนให้ได้ลงเสียงกับบ้านเลือกนี่คือการเลือกหลังบอกก่อนก่อนจะการเลือกหลังมาก่อนก่อนจะการเลือกเพื่อทำกันในข้อเชื่อวิธีการมุ่ยได้เดียวคนคนนั้นคนนั้นดังมอมรัฐบาลนะครับได้ทำตัวเป็นเชื่อใจแต่ว่าได้ทำรัฐบาลโลกมีประสาทางเกี่ยมันได้ทำเนี่ยน้องการทุกข์ก็ได้ปัญไตโลหิตสั้นเลือกหลังทางโลกมันจังจรถึงใดต่างอ่างเตยปัญไตไม่ดังมอมมวยมวยแต่ใส่จูรุ่มไปจุ่มไอ้ก็จะพนายมวยในการทุกข์ได้บ้าง อันนั้นคือเชื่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 อเ
ียงเมจิกามเจเซ่เป็นกองเตรียมโจลกูตา ABA นั้นแต่อันครูหอยการเมจิเงินบริษัทโจลจะรับไปเงินกับบัตรโทรเงินเยอะคนนะบ้านในท่าเกียร์อาชาเรื่องแบบนั้นให้ประชาชนเกียร์ชาเรื่องนั้นยังกระทำยังลงเงินบัญญัติทงสมุนไพรดาวกัมเชีย
ปัญหาทงของเราอย่างมากคือที่มุ่ยปากของเราเศรษฐกิจต่างๆเยอะที่พวกเราอย่างเป็นพอดกรมหรือภายชิคละเรียนเนี่ยได้ทุกการเนี่ยตุ้งใจรบนั้นยึดปากของเรากะสิกรสายเนี่ยจิตเสียการนอนจะมีต่อยืนนอนจะมีคอมาบ่ายเรียบใบแสนใบซ้ำตอนจะมารบนั้นโดยสารนะกูการนั่งเขาบอกยืนคิดถึงเวียดนามหรือท้ายอยู่เป็นประโยชน์เชิงนั้นเลยชาติโยกคนที่เวียดนามท้ายจะโยกคนกรรมเชี่ยจังหวะกรรมที่ไอ้ตัวที่สารบสูงเจนต้องสังเกตสารเรื่องลูกยองสักก็มาดตาสมเลยเนี่ยประมาณสับมันบาสมเลยบาสับลูกไอเมลิกสับเซ็งหักชั่งมันเจ็ดทองตะลุ่มน้องเจ็ดไฮสมัยพัดโดเลยบาเล็กนี่เหรอประมาณมันแทนบาห่างแจกเตะสมแจกตะลุ่มน้องเจ็ดบาสมัยเบียวเล็กทำไมบาบาจิมจงเงียตะลุ่มเฮงเสียงมันเจ็ดตาโดยจะลบมีภาษามันจังคือตามการหรือลาบาลุยงยองสังกมานี่คือรบเหมือนอ่านครูใจถึงสมเด็จองเปียถึงไอ้ที่คือเมียนเจียงกอเมียนไอ้เตี้ยบ่ยังเมื่อปีศาจกระดานอปลหรือบารัฐาพิบาลกรรมบัจีเวงอย่างครองการอภิวัตเศรษฐกิจในตาลงเมื่อเคยท่าเอาไว้เชียบิไซสำคัญดาวโตรทงเศรษฐกิจกรรมบัจีตะมกบานหรือบ่าบ่าคนสกไม้บ่ยังกันเลยเมื่อจะเพื่อสิ่งตื้อที่มุ่ยยังเคยเรียนสายบาปยังเคยสายจำตาอาทิตย์นี้จะนำตู้สวัสดิ์ทำการเสร็จมายังเคยเรียนรู้จะเอาสารกรรมสบายเชิงจะเรียนไปไอ้หนังดิฉันเนี่ยสมัยที่ต้นจะเลิกตามดีนั่นคือสำคัญบ่าบ่าตอนนั้นก่อนผลิตอะไรจะทำน้ำเซ็งๆได้ดำไปดูดูตัวไอ้ได้เกี่ยงคอดูเพียสกอตนาวเซ็งๆในอันจำได้โรงจักรนั้นทีปีไอ้ประชาชนที่ได้โดยโยธากรรมมีสังกัดทางเลือกไปได้ในไปได้เกดบัดเกบัดนั้นคือเกี่ยงบัดแต่ตะเลือกเปลี่ยนแปลได้เกบัดตะเลือกกิจการการนอมโจ้แล้วนะในแต่บรรยากาศจำได้จะเป็นนอมโจ้มาอ่อนก็เถอะบัดนั้นโดยเฉพาะพอลปะปอนั่นคือพอลปะปอในเรื่องกระตาสำคัญต่างปีหนึ่งบากาสิโกได้เฟอร์สายจับกาเป็นรถตรงในพอลกาสกรรมเซย์นั่นให้ยังกรรมกอนั่นเองนั่นคือกระตาปีได้สมัยทางไหนคือเมื่อปีนั่นเมื่อไอเซย์ขาดไปทางกองมาบาทนั่นหมายถึงเมื่อเราปีกาสกรรมทำเป็นสักนานอพลกระไรเจาะลุยองสังกมาก่อนหนังไอดังเรื่องจานแต่ตรงกาสกรรมนั่นเงาลุงหนังเบาสลายแบบไทม์เพชรแต่ตรงนั่งจีจงกับปงตาไปชมเลยไปใส่กาสกรรมดอกจีกาถอดตรงศิษย์กิจกรรมปีแล้วนี่ยำจองจอมเนี่ยสนับโลกสังคมปีกับปงจามสันบ่าจีบสู้โลกสังคมบ่าบ้านในสู่บ้านโลกสนจีโลกจีสนุกบ่าบ้านยำจองสู้ทันใจบ้านสะคมอันประเจียดแตงสะคมรับนึงอันประเจียดเก็บบัตรการนอมเจนจนจีกัมพูชีตู้ตาจมพุ่มมกตาแม่นาจีเนตประตูเขาไกรหนุ่ยยังไม่มาตั้งนั่งบ้านบ้านเอาคนลงให้เสียงตาบัตรสันเจียเก็บบัตรแม่นรัฐบาลรบสมรจบัตรตามการสนับสมรบสพีแม่นแม่นาเนี่ยประตูเขาไกรบ้านจมพุ่มกัมพูชีบ่าคนดึกยังอยู่ทางดาวยังบ่ยืนกะเลยจะมือกระทาประพบในทนเทียนสังคมเปียปัจจุบันนั้นคือในแต่ปีกระทาสำคัญคือกสิกรรมเว็บไทยปังเลยกสิกอให้นั่งสำเร็จบำเพ็ญอุตสาหกรรมสำเร็จเปียในเชิงในตอนนั้นเธอปังเลยอะไรกันเนี่ยธุรการได้จีโกนกสิกอจีโกนเนี่ยส่งในภูมินั้นโดยเฉพาะบ่สนจีเมียนการดัดมันตั้งเลยก็เก็บบัตรก็ตามไปแต่ที่ปรัชญานั่งมาในท่าเวลาจะอธิปูตเลอประเภทมนุษย์ปีจุบุกนั่งคือกาวนจะกาศิกรหรือก็กาศิกรนั่งในตามภูมิฐานแต่เพื่อพัฒนาศิกรรมนั่งให้นั่งกาวนจะเนี่ยส่งได้มาทั่วกลางเรียนในข้างโรงจักรนั่งยังคือโดยการสอบเชิงอันเมียนไอ้ข่าวปีนังพ้องบริษัทชีพบัตรคือพอลพัฟฟ์ตะเลินนั่งให้มากดขึ้นเป็นไอ้ในทั่วเทียบข่าวปีจำหน่าสล็อกได้มาอย่างเมื่อต้นในประเทศไทยในประเทศเซย์นึงคือทางยังมีการลำบากคืออันนั้นที่รัฐบาลปั้นดังบ้างบ้างสมนุรบริษัทคอมไม่กดจังปัจจัยท่าบริษัทชีพบัตรยังดังไอ้บริษัทในระดับพัฟฟ์ในโลกมีภาษาหมายถึงคือทางกสิกรทางนังการมกอทางปัตไต่กดจังทางในแต่ละตัวเขาเทรย์วิ่งตาเราทำไปมาปะที่จนหรือก็ปะประชังให้ก็จังส่วนจังหมดเลยบางคนจะ
không liêm chỉ nét đặc nom chiết nét đại tu khổ tới ở miền bình an khéo pì nét đặc nom chiết đang kể rằng nét đặc nom chiết đang quật từ ở cho mục nâng sùng cung nâng ជំពោះមកចំពោះពលរដ្ឋហើយចំពោះនៅពិបាកសង្គមហើយនឹងប្រវត្តិសាស្ត្ររបស់ខ្មែរយើងហ្នឹងបាទបាទអរគុណអញ្ចឹងជាប់សំទោសអញ្ចឹងអលោកនេះស្ដាប់ប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីដល់លោកថាដល់លោកថាការដល់ដាក់តនកម្មហ្នឹងគឺរົບគឺមិនអាចដាក់បានទេបាទសូមលោកនេះស្ដាប់ប្រសាសន៍របស់លោកដូចតទៅបាទ ការសម្រេចរបស់សភាអាមេរិកក៏មិនមានន័យចាប់បង្ខំឲ្យរដ្ឋាភិបាលត្រាំអនុវត្តដែរការអនុម័តដោយសភារដ្ឋក៏មិនមានលក្ខណៈចាប់បង្ខំឲ្យស្នងការរដ្ឋប្រធានរដ្ឋអនុវត្តនោះទេត្រូវយល់កិច្ចការនេះឲ្យបានចាំមើលទៅកុំលួងចិត្តឯងប្រចាំថ្ងៃប្រចាំអាទិត្យនិងប្រចាំខែលួងមើលទៅចាំមើលទៅអាលោកចាំមើលទៅ អាលោកចាំមើលទៅមិនមែនអ្វីពីពួកលោកសិតទៅបានតាមចិត្តចង់នោះទេបាទខ្ញុំចង់និយាយទៅលោកយ៉ាងសង្កមារថាឥឡូវថាលោកភ្ជាប់បញ្ហានេះលោកហាក់ដូចដាច់សាច់រឿងពីខាងដើមបន្តិចប៉ុន្តែយ៉ាងណាក៏ចង់និយាយសួរលោកពីប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីនៅពេលថារដ្ឋាភិបាលរបស់មិនអាចធ្វើតាមការស្នើសុំរបស់សភារដ្ឋទេតើដូចដល់ការអាងរបស់លោកហ៊ុនសែនទេបាទមើលទៅបាទ បាទអតិថិជនអ្វីដែលរដ្ឋាភិបាលអនុម័តនោះគេបានស្នើសុំឲ្យគណៈកម្មការស្នងការអរុបនោះឲ្យពិនិត្យឡើងវិញទៅលើកិច្ចព្រមព្រៀងពាណិជ្ជកម្មជាមួយកម្ពុជាហ្នឹងបាទអញ្ចឹងការអនុម័តរបស់ទីអរុបហ្នឹងក្នុងទីផ្សារគេថាមិនបានទេមិនមានថាមិនបង្ខំឲ្យស្នងការធ្វើទេប៉ុន្តែគេជំរុញឲ្យស្នងការហ្នឹងស្នងការ អរំធ្វើអញ្ចឹងក្នុងនោះមានរដ្ឋាភិបាលអរុបចំនួនតែនឹងមាន27ប្រទេសបាទយើងជួបជុំគ្នាតោះមកយើងមាននីតិវិធីជាបន្តបើសិនជាគេរកឃើញថាកម្ពុជានឹងបានទូនៅក្នុងកិច្ចព្រមព្រៀងពាណិជ្ជកម្មក្នុងក្របខ័ណ្ឌ APA ហ្នឹងដែលអនុគ្រោះឲ្យកម្ពុជារំចូលទៅទីផ្សារអរុបដែលគាត់យកពន្ធយកកូតាហ្នឹងពីក្នុងសេចក្តីចម្រាញ់ហ្នឹងគេឲ្យទៅមើលលើវិធានទី 19 បាទមានការ19នៃស្បាប់ហ្នឹងហើយក្នុងត្រាទី19គឺឲ្យមើលទៅលើអបសម្ព័ន្ធទី8ផ្នែកទេហ្នឹងទៅហ្នឹងវាមានកិច្ចអនុសញ្ញាចំនួន15ហើយអនុសញ្ញា15នេះអនុសញ្ញា1ដែលអាចគេទៅសារឬគឺចាក់តងនឹង ICCPA ចង់និយាយថាសញ្ញានិយាយពីសិទ្ធិពលរដ្ឋនិងសិទ្ធិនយោបាយតើរដ្ឋាភិបាលកម្ពុជាសប្តាហ៍នេះមានប៉ះពាល់ធ្ងន់ធ្ងរដល់សិទ្ធិនយោបាយនិងសិទ្ធិពលរដ្ឋអត់ អញ្ចឹងគេត្រូវតែធ្វើការតាក់ទងជាមួយគណៈកម្មការសិទ្ធិមនុស្សនៅអង្គការសហប្រជាជាតិនៅទីក្រុងហ្សឺណែវហ្នឹងដើម្បីពិនិត្យទៅលើហ្នឹងហើយគេត្រូវជូនដំណឹងរដ្ឋាភិបាលកម្ពុជានោះរយៈពេល6ខែបន្ទាប់មក3ខែក្រោយមកទៀតគេនឹងធ្វើការសម្រេចជាជំហានជាអញ្ចឹងចង់និយាយថាមួយការអនុវត្តនៅអ្វីដែលការសម្រេចចិត្តរបស់សភារបស់ហ្នឹងគឺជារឿងមួយហៅ បាទផ្លូវចិត្តដាច់ក្តីថាខ្ញុំចែកទេសូមភ្ជាប់កក់លោកយ៉ងសង្គមឡើងវិញងារទៅលោកហេងស្រៀងវិញតើការអាងរបស់លោកហ៊ុនសែននេះពិតជាដូចសម្ដីរបស់លោកមែនទេហើយលោកថាគណៈបកប្រឆាំងពិសេសលោកសមរង្ស៊ីនេះកំពុងតែលួងចិត្តខ្លួនឯងទាក់ទងនឹងការដាក់តន្តកម្មពីអឺរ៉ុបនេះតើលោកមើលឃើញចឹងទេបាទបាទសូមបញ្ជាក់ថានៅប្រទេសអឺរ៉ុបនៅប្រទេសអាមេរិកនៅប្រទេស ផ្សេងៗនៅមានប្រព័ន្ធគ្រប់គ្រងរដ្ឋបែបនីតិរដ្ឋគឺជានីតិបញ្ញត្តិហើយជាអ្នកមានឥទ្ធិពលធំធេងណានៅប្រទេសទាំងអស់ហ្នឹងគឺមើលនៅប្រទេសអាមេរិកដែរបើសិនជាសភាគេមិនអនុញ្ញាតគឺលោកត្រាំហ្នឹងក៏អាចកែច្បាប់របស់ថាអូបាម៉ាខែហ្នឹងបាទបាទអាចកែបានទេអញ្ចឹងនៅប្រទេស អរ៉ុបនៅប្រទេសអាមេរិកនៅប្រទេសដែលគេប្រើច្បាប់ជាធំគ្រប់ទៅតាមតួនាទីនៃការបែងចែកអំណាចគឺសភានឹងគឺមានតួនាទីធំណាស់បើសិនជាគេសម្រេចយ៉ាងម៉េចគឺប្រមុខរដ្ឋាភិបាលនឹងគឺភាគច្រើនគឺមិនសូវជាអាចបដិសេធទេបើសិនជាគេសម្រេចថាបិទឬក៏ថាបើកនឹងគឺច្រើនអ៊ីចឹងបានអញ្ចឹង
อันนี้ยังมันอาจเมื่อสราบานในสกยืงได้ป่ะคือยังมันอาจเทียบโยสเพียยืงมาเทียบมูสเพียมเร็กเพียรบานได้ป่ะมาเออยังเมื่อแล้วนั่งตอนกรรมหรือการระบัดวีซ่านั่งคือบานสมรจะเพลการเปลี่ยนคาร์บามจะให้บรรทบปีแต่บงไลนั่งคือกิจการเปลี่ยนดังกับนัดปีสมรจะสเพียเหมือนเนี้ยปีเนี้ยพฤษเพียยังเตะไปไกลมากก็คือสมรจะไอกระชันยังเตะเคยกระทรวงการบอกได้คือสมรจะเพลการนั่งคือจิรัตพอลมวยเทียบอย่างเมื่อเคยท่าต้นกรรมสำคัญสำคัญดาสากมอนตะชิดหนึ่งด่านั่นคือใบจำนักดาสำคัญหายสไตล์เจี๋ยปัญหามวยดอกทมโดยโลกเมียนเลือกลางจังบัดวีซ่าบางเกาะตรอบสมบัติบัดตีพซ่าหายใบยงตามยองสังกมาเมียนซ่าหมายก็ท่าสเพียรบก็รถไฟบ้ารบนั่นคือเสริมเกลือรถไฟบ้ากัมพูชีคือพญาตื้อองกาสาวิจิตรอริยาเป็นผมวยคายหายใบคายมวยด้วยเกินใบคายกระไรเกินหนึ่งสมบัติอันจังจะดำปัญไตปัญหาในโยบายปัจจุบันนั่นคือคางองการสามิชินนั้นก่อบ้านเจงในทางการเชื่อมต่อมันตอบอารถไฟบ้ามันชบในการรวมลบสิทธิมนุษย์อะไรอย่างเงี้ยมันตามตั้งก่อนเราไปเชื่อใจได้จังเมนิธาอาตมโนนั่งไปเติมมกให้มันจังหรือเปล่าบ้าโดยยมจะแบบจังคือในประเทศอาบิบวัตได้เมียนการกรุบฉบับจิตถมนั้นคือพิจารณาเกี่ยวกับการดิเทคที่ฉบับยังขณะที่เมียนใจจิตโกตาจิตฉบับจิเลละโซให้คือที่อันวัดให้อันนี้ใช่ที่มันอาจเมื่อสารบางเตธรรมดานะบางที่ยมจะทาอันบริษัทให้นั่งกับสากลมรดกนั่นคือที่ตัวอังคมโครงการดังมองบิคบโลกไปปัจจุบันนะบ้างยมบัสนเชียกำหนดโดยขนาดเชิงปีสเปียร์รบหรือก็สารรอดอันบริษัทให้สมปองนั่งบัดบางเยอะจังเรื่องในที่อาร์ติโกลและสกมายนั่งแบ่งให้จำจองก็เอาแต่มาสไลด์ละโดยเป็นที่อาจจะเมียนเปลบาทจังหรือมาสไลด์จังเป็นมันติดจ่อหาเลยจังเงี้ยโลกยองสังกมาติดสันบ่าเลยยองสังกมาอยู่จ่อเป็นบ้านให้โลกเมียนไอ้บัดไทม์แต่ตรงหนึ่งกาบัดติดสารออกไปบ่าที่มวยยองจังหรือเจ้าท่าเราก็เมียนใหญ่ของบัดติดสารที่จำปัดยองสนับสลอมจำปัดเราก่อนหน้าที่จังสารหรือก็ที่จังกีธาจะตรงหนึ่งกับตรงเตรียมแต่ไอ้การเชียร์นอนโจทย์เต็มที่ได้ตอนเรียนโกต้าให้นางเรื่องแรงคนบ้านเรื่องแรงคนการรถคนยังมาปัจจัยเมธายังจอมรอนเต้ายังแรงมันจะตัวนักเสพนั่งจังกาสมารถเพียรประกอบแข่งบอกการเชียร์แต่ถอยเจ้าไอ้ประเทศเชียร์จราจรแต่กิมเอาวิญญุกในการเชียร์เชียร์เสร็จแต่ต้องใส่กัดได้จังกาล้อมจังก้อนกิมเอาจังโดยสายโดยสารยังไอ้นอนจะรบโดยเรียนโกต้าให้ดอนมันปนหันไม่ได้เองประเทศนอร์มจังจุยอาบิวัดทำกิจกรรมเยอะทำเยอะกูการเป็นกิจกรรมหนึ่งวันแต่ประชาชนกีรอกขึ้นไอทีวีถึงหลายท่าการกิจนักบานหนุ่มโลกอย่างทุนทรอยเกียรติปอนจะรืออนุสัญญามุ่งจะครองไปกรมเตียงนั่งเกียรติอนุสัญญาใหญ่ดีสักตัวรอดนั่งสนอยู่บ่ายนึงเตียงอาชีนต่ออาแม่ป่าเราเกิดความเพียรนั่งนั่งอยากเปลี่ยนมวยแต่นั่งมีมินเนตเตอร์ที่กี่ไปฉายว่าเกย์ไอ้มวยที่เกิดขึ้นกระทะจีเรื่องนั่งจีเรื่องมันหล่อเต้นตอนจีเรื่องนั่งแบ่งเหมือนจีจะรบเย็นเคยเธอได้บอกว่ารบเธอเรื่องนั่งจีเรื่องมันหล่อมันได้แต่ไปรบเธอเรื่องนั่งจีปากปอลจีมวยดาวกรรมก่อดาวกะจีกอกมาที่ปีปากปอลดาวเป็นจีกอกมาหนึ่งรบผู้เป็นจีกรรมรบหนึ่งขมาหนึ่งจะไปจีกรรมปอนยืนเวลาเนาะมันคือที่เรื่องนี้แหละที่เราตาปีวิลเลียที่เรากาเมืองกาจอจากนี่ไงยังชื่อเจ้าทากีบ้านในสมบูรณ์จอจากนี่น้องอยากเปลี่ยนมวยไทยทางบกนั้นบนเชียนตรงมาถึงเชียนเจ็ดตาปะหรือเหมือนปะจังน้องอยากเปลี่ยนมวยไทยทางบกนั้นเป็นขาจอจากนี่จึงเป็นปัญหาหนังโดยจ่าปีฉินนอนหลายปีเกณฑ์นี่เป็นเรื่องสกอมเปล่ายังมันนั้นทำกันทำการเมืองกาเมืองกาเราเรื่องที่จะวันเตะตรง ABA ได้ชื่อจังเอาเนี่ยอาก็มันมีสนอนสกอร์หรือก็สกอร์เติมมันเซาเตอร์รบหรือก็ตามโกตาเอบีเอ็นจะดามนะบาทยังมีแต่ทีนั่นคือกีกับปงจะรุนจังนั่นก็ได้เป็นหลังเก่ากาเปลือยเราอยู่จะนั่นเจ็ดนำไปถือหางยังหลังจังยังจังเจียมเราเทียดกี่เรื่องมุ้ยแต่มีมันหล่อปันได้กี่เรื่องมุ้ยแต่เหมือนเคยเปลี่ยนไม่ถือเปลี่ยนไปตอนเคยเปลี่ยนถือเปลี่ยนคือปากปอนต่างอ๋อต่างรบต่างกรรมจีบบาทบาทเอาคนลงบาท
Mỗi mình được lúc dòng sang cả mạng mình sát thả bởi trực cầm rộng bỏ rộng nâng cư pram phôn liên đà lạc hàm bình nam bình sát cư bởi trực cò rộng bỏ thầm mai nâng chẳng hay dương mơ lờ môi tiết nâng khăn ông nâng còm yên ca bạc cọ bạc hai đá đá lạc kháng sạp hìa rộng sơn sông đơn nâng hay bánh hai đá đá sầm khăn cư thà lô nử dụ rộng thái lực lăng thà lô chùm rinh bạc thay em tiết ai bằng cọ cư lô khuyên bạc mà riêng đạp nư tình yêu kia nâng hàng trái nốt tê hay bây dương mơ lờ rộng bài ca rộng bỏ global vì nay khá phí chăn phí phôn nâ แต่โกลฮอนนั่นคือมีนกระดับแทงอ่ำนายพ้องแทงกรมฮอนเพียฮอนมาจนวนพ้อง เราเมียนจนประมาณเชียงปีรอยเลียนดอลลาร์นะรถไฮรถไบค์การนี่กลายเป็นโลกไกลเลยเหมือนรถไกลเลยบ้านหมอบอสไลน์เนอร์ซีสไลปตอปิจังมานั่งบ้านเลียนตัดด่างอ่ำปีเอาไว้ดาวตะโกนคนกับปงแต่เมียนทัวร์บริจกรรมทากับเกย์อย่างเปอร์ปุกหรือลุยพ้องลูกกลอยมอสกับเมียนการบ้านสำหรับเนี่ยสำหรับสำรู้แล้วบอสซีสไลเนี่ยได้เจอเนี่ยสำหรับสำรู้ในขนมประเทศนบอสนี่ก็กลายเป็นปัจจุบันจับดาบพันธุ์เนียกีได้ตาอันนี้ไปคล้องเหมือนจังท่า เป็นเมียนไอเนี่ยไปคล้อยแต่เลือดทับไปบ้านเพื่อจะเมียนเปียกปอนแต่เลือดเรื่องต่างอ้อทั้งเต็มป่ะเออเรื่องมาเยอะไปเรื่องตีเรื่องมุ้ยกี่ดะตอนกรรมนั่งกี่เซ่จุ่มไปเรื่องปัญหาบกกลเรื่องอาการเหตุจากตรงที่กี่ตาเรื่องการจากตรงเรื่องเจาะสมบัตินั่งนั่งที่เรื่องบกกลให้ที่เรื่องนั่งคิมกระทะที่เรื่องมุ้ยเซ็งแต่จะไล่ให้ที่เรื่องมุ้ยไปให้ที่รัฐบาลหรือรบตัวเกี่ยวกับมีสูตรเชี่ยง กิจการนั่นแหละแต่เรื่องจุ่มเป็นเรื่องปัญหาเรื่องตอนกรรมเป็นกิจกรรมหรือกิจการเป็นรัฐบาลเรื่องอะไรอ่ะประกอบอันนี้ครัวตอนกรรมเชื่อได้เชื่อประเทศมุ้ยแต่กิจการตกอับประเทศเกย์กรอนพักกุ๊กกี้เธอประกอบอันนี้ครัวนั่นคือระบายเชื่อประเทศเกย์กรอนนั่นเอามาไม่อาบีบวัดสุดท้ายประกอบสังคมนั่งจังที่เรื่องมุ้ยเชิงได้เรียบประบาดในสกมันจมูกเรื่องจะต้องจมูกบกกลมาจมูกที่เรื่องมุ้ยได้รัฐบาลในประเทศ เราต้องยืนสู้ช่วยเชิญคือเชียงให้ยุ่งกระทะเรื่องนั้นไปเชียร์เรื่องที่เรียนผู้ใดเพื่อเราประสาทคลังค่ะบาทเอาคนยิ่งต้องจบเนี่ยสำหรับมาเองก็มาปีสิมเรียบบาทสมใจเลยบาทบาทบาทเป็นยืนสู้บาทบาทสมใจเลยคิดสมโนบาทบาทบาทก็ต่อมาย้ำจังสู้มวยกีฬาคุณแฟนดอกไทยจันยีธากาบดาตอนนักการพิสัตว์มรดกปัตไตใจดักกบพกเป็นเล็กแบบปัสสุกี้ แต่ลิขิตการพัฒนาในประเทศบ้านออกกฎหมายเต็มที่บ้านออกกฎสมโนรบหลักเสียงหลักมนต์ได้คือเราเห็นเสียงบ้านบ้านทลายให้ได้ปันไตเราจองยึดตำแหน่งมอเลยปะประชังเราเห็นเสียงยกเคยยังไม่บ้านบ้านออกกฎบ่บ่ยังยีเทศกาลนะเวียดไทยยังก็เวียดหรือนะธรรมดานะบ้านตอนนั้นท่าสำคัญพัฒนาในนั้นตัวก็เติมอยู่เกตแต่ปนังได้ให้ชมชอบได้ท่า บางยืนสังเกตเมื่อสังคมเชียดยืงอย่างนโยบายยืนชุกเนี่ยได้จะไหนเชียดเลยจะทำเรียนแต่เพื่อเมื่อเทียบตัวจรอตกประเวทเนี่ยปวดร้อนยังให้จะปรุงบริเตอร์ดอสไลน์นั่งเบียร์เชียร์เมื่อตัวเชียร์ดิจิบคลายเชียร์ตำรวจยังนั่นแหละวะบางยืนสังเกตเมื่อประวัติศาสตร์สังเกตเมื่อมาพัฒนาพลเมืองนั่นคือโดยเชียร์อัดเข้าไอเดียแต่หลายเรื่องนะให้จะพวกย้อมโดยสาเหตุเลยของกระทะตำนอสไลน์กูแต่โย กระทำการประกวดเชิงโตสวมนายกับจักงอบรูนั้นกูจะเตอร์อจิกาประกวดเชิงโกนโยบายยุทธศาสตร์ของการดำเนินเชียร์อย่างนั้นให้ยังไปเยอะเตอร์ยังเยอะวิธีการเนี่ยยังเยอะอันนี้ยังจะทำได้แต่ยังหล่อต่อหน้าไปชี้ชวนน้องปัสชาวได้เยอะมากยังหล่อเฉยหล่อเฉยนะให้บอร์ดเต้ท่อมัดได้ไปยังบอกยมสักษาให้จูบจมูกปัญญาชนเนี่ยคือ ประเทศไทยเป็นปัจจุบันนี้ชมเป็นเรียบงบอุ่นท่าประเทศทมทมหามนะจริงๆนั้นคือกระทาประเทศเยอะนั้นคือประเทศดังนี้ประสรำมะบ้านยังคือเป็นอะไรจุยนั้นคือท่าประเทศมาจริงๆนั้นแถวเปียมเล็กนั้นคือเผชิญกลุ่มเซอร์เมียนเนี่ยคลอกไฟเดอร์ไฟจะหากุมมารบอิตาเตเลอร์เชียร์ทับไตเตเลอร์สนุกไอ้สำคัญจังนะบ้านอิตาประเทศมวยมวยเด็กดักชวนมาช่วยประเทศเยอะนั้นก็คือแบบบ้านได้บีบโอเคบ้านช่วยชาญให้กับเราเมาส์นะบ้าน อ่ะก่อนจะเริ่มเรื่องตรงปารีสเองเนี่ยจังนะบ้านอ่ะก่อนเรื่องนี้มาลงเราที่จะต้นมาสายประธานเพื่อจ้องจะได้ช่วยลูกยองสังกมาแล้วนั่งลูกเห็นในไอ้กระเตสตะเกยพองกสิกรรมพองอ่ะแล้วนั่งลูกก็เชี่ยเนี่ยนโยบายเถิดในขนมกระนาปะไปเชี่ยทับไตมูลฐานปัญหาสำคัญโดยเจอลูกเฮนส์ริมันเลือกล่างไปข้างดามจังดังหามสเตอร์บกรรมไปเชี่ยคลุนไอ้สำหรับปัจจุบันนั่งคือ วิสัยการศึกษาให้นักเรียนเตรียมจบบัตรสัญญาปัญหาจังเวียดอย่างไม่จำเป็นจะลงเมียนอันสั้นแบบหน้าดำไม่เอาตาบางดาวหมดเลยให้อาจจะจนชกในรองตรงเวียดนี้บ่า
ที่มุ้ยคือรัฐบาลกัมพูชากูแต่มันต้นไอ้ยาบ้านมวยหิมล้วนให้จับด้านคือการจ่อจ่าจมวยสักพิบารมก็โดยที่สักรถน้ำเร็ดให้นักบาสจ่อจ่าจมวยขณะปะสังกูเชียร์ให้ขณะปะกูจะดูไหนนั่นก็จะดอกเคลียร์มาถึงยันได้กูเคลียร์มาจองเคลียร์มาค้างนอนเพียรสบายออกออสาโต้หนุ่มเพียรเคลียร์ออกเพียรดักตัวในการเศรษฐกิจให้มาค้างเศรษฐภาพมันปลอดได้ดักเต๋ออันนั้นคือเรื่องมันอ่อนได้คือยังเจ้าได้แต่ตัวเขาเจ้าจะงอกที่ผมพูดฮาริสลาปฏิเสธน้องยืนยันชนะอันอยู่ปลายฉันเดาเคลียร์มันติดเขาให้ต่างจิตเจตนาลังวิ่งดอกนายปัญหาปฏิเสธให้ยืนนายปราชีตามเจาะปราตามเชียร์สายขากลุ่มจิตต้องในนิยมจังเลยสามเกี่ยวรอบก็โดนเชียร์ขาดรอบได้ก็โดนเชียร์องค์การหาที่เชียร์ถือก่อองค์การดับจิตนวลที่ตีคือยังถอยกัดออกแรงช่างไงคือขมายื่นเจ็บเตรียมบุยจะมีสถาบันปวดขั้วการทำเศรษฐกิจคือจ่อยื่นเติมยื่นแผนการยื่นตัวนโยบายบอกเตะแรงช่างไงให้กรมเอายื่นมาใส่ตัวเลยไปบอกเตะให้ยื่นถอยเจ็บจับได้เนื้อหาคาเพี้ยโดยหลุดเสียงมันหลุดมันเลยนี่คือประกวดไปแจ้งเอากำหนดกู้นโยบายกรมประกวดไปแจ้งเนื้อสถาบันการดำเนินที่ประธานไปดำเนินมาหน้าจึงเติมประกวดไปแจ้งโชว์เหลือดอมกระแตประกวดแจ้งเรื่องของกระสอบของเมย์ภาษาไทยตัวกินาดังมองเด็กก็ยังมีการสำคัญถึงกระสอบแล้วแต่ว่าอันวัดเมย์ภาษาไทยปัญหาบอกติดจิตที่นี้ไปนำไปเอาอย่างเจ็บจิตต่ออันนี้คือไว้ได้ยังบางอยู่เคยทางการบางกำลังลุกตั้งปีคือโดยที่นี้สำคัญชกประกวดแจ้งกลับจากที่นี้มองอ่านพิวัตรตัวคอนโทรลรวมที่นี้หรือยังกระปั้นจบทางตั้งปีแล้วก็เนี่ยนโยบายต่างๆลุกยองสังกมาลุกไปเจ็บแทนได้ตาไว้เจียปัญหาจำบองระบบชุมชนกัมพูชีปัจจุบันเออปงตาไปชมตาพวกกลุ่มบ้าอย่างไม่ใช่แบบเนี่ยนโยบายเทิงจังหนึ่งมีนเอาไปการแล้วนะเพื่อนขมบ่ะเรื่องปัญหาเศรษฐกิจการเงินเยอะคล้ายปัญหาสนามบ่ายเกี่ยวเรื่องของไอ้ยืมโดยจะได้แต่เรื่องไอ้บริษัทยังเป็นปัญหาจะต้องเรื่องกิจกรรมส่วนการกิจกรรมที่จะปรับพอละการประกอบใจปรับพอละการเงินปรับพอประชุมแล้วไอ้ขมายืมหายที่มันเลี้ยนเนี่ยมันเลี้ยนเช่นผมว่าชนะสกโรคือการใหญ่ใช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 ่ไอ้ยิ่งพูดกับท่าวิบัติไปบ้านจะได้ตัวเส้นปลอเส้นมากตัวเส้นไม้เป็นกาตัดตามกิจกรรมยังเนี่ยเปลือกกามก็อดกลางเยอะทั่วกามก็อดเงินตีช้างในช่วงหุบปัดสังคมดังบุญดังกระมีล้างให้นึ่งกามตอนก็ที่มันอดมันบอชนาทเอาทางระดับการทำงานคือจึงยังผมก็ไทยอันนั้นมันสำคัญยังเกิดการนั่งเชื่อมสำคัญให้ยังเติบโตสายปัญหานี่นำไปยิ่งเป็นที่ชักช้าหนึ่งไปจับตัวในระดับชนาทหนึ่งไปตากรมเท่าที่สำคัญพัดยิ่งคอมเทอร์อำเภออ้ออ่านวัดนกูโยบายล้อจีเซ็ตดอกสายปัญหาชีวิตปัญหาสุดท้ายมาปัญหาอบรมปัญหาสันสกุลมีเกี่ยวกับยื่นตั้งให้เกี่ยวกับที่ใช้ในบอชนาเราอย่างนี้มาโลกเห็นชื่อเรื่องวิบัติสังคมหนังการล้างเลยยองสังกมาไม่ภาษาเอาไว้ได้ชีวิตสังคมหนังการล้างคลังบ่ให้มาขมายื่นโดยโลกมาไม่ภาษานั่นก็ถ้ายื่นก็เลยติดเฟซบุ๊กเตอร์ขมายื่นกรอบ่ผมบอกขมายื่นเรียนนั่นนะยังกันนาบ่มีวิบัติทางการล้างคือบันไดยังประทับเทปไกลโตเอาสังคมยังไอ้ปอรอดยังนะให้กันนายังดังให้จากกันนาเมียนเทปไกลโตให้อยู่ไปจนตอนเมียนกลางเงยทั่วคือปัญหาสังคมจอดกรรมอีนั่นคืออะไรกรุงเย็นใส่ใจนั่นก็เป็นการล้างคลังที่ได้บ้างจนนาบ้าบองเงือบต่อบับชาวทาบานหลังเมียนเด้เมื่ออันนั้นอันนั้นวิ่งใส่ไปเลยตาตับจัดบอกยุคจนบอกกรรมกรน้องอัดได้ธรรมดาขนาดเมียนกลางเพื่ออัดเมียนจุ่มเนื้ออัดเมียนไอรูจึงธรรมดาวิ่งใส่แต่เมียนกำพัดสังคมแต่หายแต่กำพังสังคมขนาดเมียนกำพังสังคมนี่แต่ขนาดเมียนเกิดตัวปฏิกรรมโดยก็เมียนไอเหลือเฉลี่ยล้อมเนี่ยเตยจองโดเนี่ยน่าได้กระทาชีประพบในปัญหานะปะบาดยังตัวนั้นเป็นประมาณจานั่นแหละแต่ไม่ใช่ถอยมาอีกเรื่องปัญหาสังคมมาเถื่อนโยบายนั่งเอาไปไปแต่ที่เรื่องธรรมดาของการดักน้อมเชียร์ด้วยนะบาดเอาโยบายนั่งมาเถื่อจิตใครกับจากในโยชันชนะเนี่ยนั่งนั่งมันในทวีอัดจอบไปผู้ผบอัดซาวีบางหายมาอยู่ห้าเยอะนะบาดบาดบาดสมกุลจานโลกเฮงเชียร์นลุกยองสังกมาไฮโซไพโตเนี่ยสนับบาดจอบมาจราบันเต้นให้มีโอกาสสู่ระซาเปลวิลียืงหมดเราตีไปจับหายขยับบาดทินสักการยานังสักการิสโอมอกุลโลนิงถึงอ้อถึงปริมัดถึงอ้อโซมจะไปเรียนได้ปัญหาบาด